హలో గైస్, ఎలా ఉన్నారు అందరూ? ఈ రెస్టారెంట్ లో నేనైతే సూప్ తో స్టార్ట్ చేసి సోప్ తో ఎండ్ చేస్తాను. ఎలాగో చూసేయండి. లొకేషన్ లాస్ట్ లో చెప్తే లైక్ చేసి సేవ్ చేసుకోండి. ఈ రెస్టారెంట్ పేరు అయితే వెండి చెంచా, అదే సిల్వర్ స్పూన్ అండి. ఈ రెస్టారెంట్ అంబియన్స్ కి వచ్చేస్తే చూడడానికి చిన్నదిగా కనిపించిన ఒక 80 మెంబర్స్ దాకా సిట్టింగ్ ఉంటుంది. మెనూలో చాలా ఐటమ్స్ ఉన్నాయి. ఒకసారి వీడియో పాస్ చేసి ప్రైసెస్ అయితే చూసేయండి. నేను ఇక్కడ సూప్స్ లో చికెన్ మ్యాంచో సూప్ చెప్పుకున్నా. ఇంకా స్టార్టర్స్ లో చిల్లీ ఫిష్ అండ్ చిల్లీ ప్రాన్స్ కూడా చెప్పుకున్నా. చికెన్ ఫీల్ అవుతుందని తందూరి చికెన్ కూడా ప్లేట్ చెప్పుకున్నా. సూప్ అయితే బాగుంది కానీ ఫ్రైడ్ నూడిల్స్ ముక్కలు అయితే ఇవ్వలేదు. స్టార్టర్స్ లో మిగతావన్నీ ఓకేగా ఉన్న చికెన్ తందూరి చాలా బాగుంది. నన్ను డిసప్పాయింట్ చేయలేదు. ఈ రోజు నేను బిర్యానీలు ఏం చెప్పుకోలేదు, ఓన్లీ చికెన్ ఫ్రైడ్ రైస్ చెప్పుకున్నా. ఫ్రైడ్ రైస్ కూడా చాలా బాగుంది. కడుపులో కొంచెం ఖాళీ ఉందని ఒక ప్లేట్ బటర్ నాన్, ఒక అండా కీమా, అండా తడక చెప్పుకున్నా. ఆ తర్వాత వెజ్ సాలడ్ ఒకటి చెప్పుకొని తినేసా. లాస్ట్లో సోప్ కొంచెం తిని కంప్లీట్ చేసేసా. ఈ రెస్టారెంట్ లొకేషన్ ఐతం కాలేజ్ ఆర్ట్స్ నుంచి కొద్దిగా ముందుకు వస్తే హైవే పక్కన ఈ రెస్టారెంట్ ఉంటుంది. ఇక్కడ మీరేం ట్రై చేయాలనుకుంటున్నారో కామెంట్లో చెప్పండి. అండ్ డోంట్ ఫర్గెట్ టు ఫాలో మై ఛానల్.